สวัสดีค่ะ สวัสดีจ้า มื้อนี้ยายพามากินส้มตำอีกแล้วเด้อจ้า ส้มตำใส่หมึกจ้าพี่น้อง นี่จ้า ใส่หมึก กินกับผักบุ้งจ้า ผักบุ้งที่ปลูก เหลือได้กินอยู่จ้านี่ เดี๋ยวพอได้กินอีกสองเทื่อละจ้า แล้วก็มีผักสลัดสีม่วง แล้วก็นึ่งหอยจ้า หอยแมงภู่ นี่ มาเด้อจ้า แซ่บๆ กับยายนะจ้า ยายไม่กินข้าวนะจ้าวันนี้ ลดหุ่นจ้ะพี่น้อง กินแต่ส้มตำกับพ่อจ้ะพี่น้อง น้ำลายแตกค่ะ หมึกหนวดใหญ่ๆ เด้พี่ เบิ่งแน่ดีจ้ะ หมึกแต่ว่าเพิ่นกรอบเด้พี่น้อง เพิ่นบ่เหนียวแหม มาเด้อจ้า หอยแมงภู่อ้วนๆ จ้ะ ลิปนี้ก็ส่ำนี้แหละพี่น้อง อิ่มแล้วจ้า กินหมดเลยจ้า กะถ้าบ่ได้ตอบคอมเมนต์ไผกะอย่าเครียดเด้อจ้า เด้อ ยายตอบคอมเมนต์บ่ได้จ้าพี่น้องช่วงนี้ กะเอาไว้ก่อนเนาะจ้าเนาะ แต่ยายก็เห็นอยู่จ้า ก็ขอบคุณทุกกำลังใจคือเก่าเลยจ้าพี่น้อง ขอบคุณค่ะ บ๊ายบาย